여러분 안녕하십니까 달인을 만나다 류담입니다. 오늘 이 시간에는 16년 동안 트램벌린 위에서 생활해 오신 트램벌린의 달인 초딩 김병만 선생님을 모셨습니다. 반갑습니다. 반갑습니다. 선생님 10년 동안 계속 이러고 살아오신 겁니까? 네 이러고 좀 통통 튀는 인생을 살아오세요. 아 그렇습니까? 네. 10년 동안 계속 이렇게만 튀기시는 겁니까? 아 돌기도 하고. 아 돌신다고? 네 돌기도 하고. 한 번 더. 한 번 더 가능합니까? 아 다행이다. 이게 뭐라고요? 아니에요. 그럼 뭐 잠은 어떻게 주무십니까? 잠도 자주요. 잠을 주무신다고요? 네 잠도 자요. 잠을 곤히 못 주무시네요. 요즘 고민이 내가 많아. 아 그래서? 깊이 잠을 깊이 못 자요. 아 그래서? 아 그렇군요. 잠은 이렇게 주무시고 식사 같은 거 어떻게 하십니까? 밥도 먹죠. 여기서 밥을 드신다고요? 밥도 먹어요. 야 밥상 좀 차려봐. 아 이게 밥상입니까? 네. 야 밥상. 밥상. 너 밥상을 왜 이렇게 흔들어? 먹을 수 있는 거죠? 많이 안 드시네? 아까 잠도 못 잔다고 했잖아요. 스트레스 많다고. 아 입맛도 없으시구나. 입맛도 없어. 예 알겠습니다. 제가 듣기로는 이렇게 꼭 식사하러 나신 다음에 뜨거운 커피를 드신다고 들었는데. 뭐 있나? 뭐라고요? 아 예예? 먹죠. 예 뜨거운 커피. 아니 이렇게 숙지시면서 어떻게 뜨거운 커피를 드세요? 오. 예. 아아! 아니 왜 입으로 드시고 코로 드십니까? 예? 나는 여유를 삭막하게 즐겨. 커피 하느라 여유가 없으시구나. 예. 알겠습니다. 이렇게 드시고. 괜찮으신 거죠? 아 괜찮아요. 예. 튀기는 게 뭐 꽤 쉬워 보이는데 뭐 저도 이렇게 올라가면 잘 튀길 수 있지 않습니까? 너는 기름에나 들어가서 튀겨야지. 뭐라고요? 아니. 아니. 야. 알겠습니다. 식사는 이렇게 하시고. 대변 같은 거 어떻게 보십니까? 아 대변은 금방 봅니다. 아 대변을 금방 보신다고요? 대변은. 아니 형성씨 대변이 어렵고 어려울 것 같은데. 그러면. 네. 으아! 차 하고 튕겨서! 빡! 아 쥐어! 아 튕겨 올라가는 걸 바로 뒷 자리. 금방 끝나야 그쪽. 야. 뒷 자리가 깔끔하시네. 네. 알겠습니다. 뭐 이렇게 뛰는 운동 말고 평상시에 다른 운동 같은 거 안 하세요? 뭐 줄넘기도 하고. 줄넘기를 하신다고요? 네 줄넘기. 이거 해줄게. 쌩쌩이 두 번 씩 하잖아. 쌩쌩이 두 번. 나 4, 5번 해. 쌩쌩이 다섯 번 하신다고요? 네. 오! 이렇게! 오 알겠습니다. 뭐 이러다가 길거리에서 불량배 만나면 어떻게 합니까? 불량배 만나면 바로 그냥 양쪽! 그냥 봐달라고 그럽니다. 그렇습니까? 네. 알겠습니다. 이러면 말이죠. 명절이나 이럴 때 세배 같은 거 어떻게 하십니까? 세배? 아주 어른들하고 다 오시면 인사하죠. 그렇죠. 세배. 아이고 큰아버지 오셨습니까? 아이고 공부도 오셨어요. 아이고 저 형이 한 번에도 오셨네. 그냥 한 번에 싹 보네요. 제가 듣기로는 세배 돈을 두 배로 받는 세배법이 있다고 들었는데. 네. 더블 세배. 더블 세배요? 네. 더블 세배. 그럼 어떤 세배입니까? 이러면 4배 줍니다. 아 그렇군요. 알겠습니다. 이런 것들은 제가 조금이라도 이해가 가는데. 괜찮으세요? 네? 힘드신 것 같은데. 숨소리가 원래를 좀 커. 알겠습니다. 옷도 갈아입으신다고 들었는데. 네? 네. 옷도 갈아입죠. 예. 옷은 어떻게 갈아입으시지? 옷은 뭐. 네. 벗고. 오오오 오 jeg 하아 이렇게 옷을 벗고 아 그래서 벗는건하고 그렇아 сколько 입는거 어떻게 입습니까? 입는거 네 옷 저 인 24 에 예 네 알겠습니다. 벗으실 때는 또 덤블링으로 뒤로 돌면서 벗으신다고 이 자식이 뭐라고요? 아니 왜 예 안 되시는 거예요? 아니 이야 대단하시네 다시 안입으시니까? 이렇게 계시는 거예요? 입어야죠 아 입으셔야죠 예 예 내 원래 입던 것도 예 이걸 안타까워하지 마시고 즐기세요 근데 이건 좀 통이 작은데 고자아아아 어 굉장히 기뻐하시네 오늘 처음 성공하신거 아니죠? 하나에서 한 사람 알겠습니다 그러면 이제 마지막으로 하루 일과를 총 정리해서 볼 수 있을까요? 뭐라고요? 아 네 돌고 누워서 자고 깡패 만났다! 깡패 만났다! 살려줘 야 너도 틀림플림 할 줄 아냐? 나 틀림플림